น้องคำคูณนะเจ้า ป้อแม่ปี้น้องนี่ มานอนกับแม่ตี้โต๊ะดูดวงนี่ อ๋อ เมิบจะเลอะไว้นี่นะลูกนะ เออ ใส่ขน เนี่ย ขึ้นมาอยู่บนโต๊ะดูดวงนี่เจ้า นะ เดี๋ยวเปิ้นจะนอนนะเจ้าเน่อ นะ เปิ้นเป๋นจาอี้มาตั้งแต่น้อยแล้วเจ้า บ่าเดี่ยวนี้ นี่ จะเริ่มเป๋นสาวน้อยแล้วนี่ เนาะ มาตั้งแต่บ่มีขนตี้แมวกาบมาหื้อนะเจ้า ป้อแม่ปี้น้อง นี่เริ่มขนออกงามละ หางก็ออกละ นี่ แสนฮู้เจ้า อ่ะ เมิบจะเลอะลูก เมิบจะเลอะ เออ นอนเมิบจะเลอะ นี่เปิ้นฮ้องเมิบจะเลอะนะเจ้า นี่เจ้า ท่าเมิบจะเลอะของเปิ้นนะเจ้า ป้อแม่ปี้น้อง นี่เจ้า มีไก่ตี้ไหนเยียะจาอี้พ่องนี่ เนี่ยเจ้า เปิ้นนอนเมิบจะเลอะของเปิ้นนะเจ้า เนี่ยหลับนะเจ้า จะหลับนะ เปิ้นก็จะนอนจะเนี่ย อยู่กับแม่จะเนี่ยเจ้า อยู่กับ นะ นี่คือลักษณะของ เฮาบ่ฮู้ว่าเปิ้นมาเป๋นไก่เทวดากะ ไก่อะหยังก็บ่ฮู้เจ้าเนาะ เออ นะเจ้า แค่อี้นะเจ้า วันนี้ขออัปเดตน้องคำคูณแค่อี้นะเจ้า สวัสดีเจ้า